তুই দুখ পাইলে তো আমি আর কিছু আয় যায় না। হুন আমার কথা হুন। আচ্ছা, কিতা কইতায় কও? এই মূর্খ মানব, তোরে কইয়া কিতা করতাম? তোরে কইয়া তো কোনো লাভ অয় না। তে আর আমি ঘরো যাই, ঘরো গিয়া কাম করি। রাখ তে, আগে বুঝ, তুই আমার ঘরো থাকস নি, ঘরো থাকলে না তুই কাম করতে। তুমি কিতা কইতা চাইরায়? আমারে কিতা বিদায় করি দিবায় নি? এগো বিদায় করি দিবায় নি জিকায় কিতা বে? তোর যদি খাইছলত বালা করি থাকতে পারস, তে থাকবে, নাইলে লাম্বা ট্রেইনো উঠি একবারে যাইবেগি, বুঝছস নি? স্টেশন থাকি যাইবেগি। ইতা তুমার পুরানা ডায়লগ, নয়া কুনু ডায়লগ থাকলে কও, হুনলে বালা লাগবো। হুঙ্গা বাগে খাউরি জামাই লইয়া তামশা করে না নি? আর আমি পুরানা ডায়লগ ডেইলি দিরাম না নি? নয়া ডায়লগ ফারুক খান কইছে লেখছইন না। যদি লেখইন তে এমন অইতো পারে, পরর দিন বাড়ি আইতামও পারি তোরে। আল্লা মাবুদ, খালি বক বক করবায় নি না ঘরর কাম কাজ করতে দিবায়? এই, আমার এখান কথা হাছা করি কথা। অউ যে তুই সুযোগ পাইয়া লই তেরা মিয়ার লগে ইটিস ফিটিস, ইটিস ফিটিস খালি মাতামাতি করস, ইতা ছাড়বে নি না মাতবে, কথা আমারে একবারে ক্লিয়ার কইলা। তেরা মিয়া অইলো তুমার ছোট ভাই, তার লগে মাতলে কিতা তুমি সন্দেহ করো নি? এরে হুন, সুজা এখান কথা কইলা। তুই তার লগে তো ফিটিস ফাটিসর মাত কিতা গো, আমারে ক্লিয়ার করি কথা। আমি তার লগে বিয়ার মাত মাতি। দেখছো নি? হাছাখান বাড়িয়ে মুখে যাইছে, বিয়ার মাত মাতে নাই। আর কইয়া দরকার না কিতা? আর কইয়া দরকার না কিতা? শুনে আমি পাগল অই যাইবা। বুঝলাম না আমি কিতা করতাম খারাপ। মুখ আছে জাগাত যাইনি। খালি সকলতা কুদাকুদি করে। এই, এই, গান ছাড়া দুরূদ শরীফ গাইতে পারস না নি? এই, একবারে পাকো চলি যাবো। মাছর যে দাম, যে আগুইন, আত দেওয়া যার না। কিলা খাইতায়, কিলা বাঁচতায়। ও আব্বা, ও আব্বা, ওই যে মাছ বাজার, ওই যে মাছ বাজার, ও যাও রে বা, বুঝছো নি? এরে, তুমি যে ওই যে মাছআলা বেটাইন্তর লগে যে অত দামাদামি করো, অত দামাদামি করো, তুমার কিতা শরম করে না নি বা? তুমার কিতা মান সম্মান নাই নি? এ, মান সম্মান আলার গেল। ইতা যে হারাও, ইতা টেকা কই থাকি নাইতো? দাম দর করি লইতাম না নি? কম মাত, হাট! ওই, ওই, খালি আমি হারাই, তুমি খাও না। বড় ভাইয়ে খাইন না, ভাবিয়ে খাইন না, খালি আমি খাই। খালি গান গায়, খালি গান গায়। কইছি মুখখান বন্ধ রাখো। আর গাইতাম নি, আর গাইতাম নি। খালি দেখালা আর খালি গুন্ডগোল আছে। গলা বাড়া, গলা। এ মার, গলা। আট, আট, আট। উবাই থাকলে কেন? যাইতাম। আয়। অতদিন কই আছলা? ইয়াল্লা, তুমি তুমার বাপর ঘরে থাকি আইলা এখানে? অতদিন কই আছলা? তেরা ভাই, তুমার লগে বাজার, যাওগি তুমি, আর না তুমার বাপে দেখলে গালিয়াইবা। এই সর্বনাশর পুরি সর্বনাশ, হি? অত সময় ধরি যে আমি এক কথা বারবার কইরাম, অতদিন কই আছলায়, অতদিন কই আছলায়, তোর কানে কানে দি হামায় না নি আমার কথা? দেখো চাইন, তুমার বাপে যদি দেখইন তুমি আমার লগে মাতরায়, তে নু তুমারে ইয়ে গালিয়াইবা। অখন তোরে খুন করি ফালাই দিমু কইলাম, অখন তোরে খুন করি ফালাই দিমু। অতদিন কই আছলে, অখান আগে ক। আমার নানা বাড়ি আছলাম। ওই ও, অত সময় তো আসল মাত মাতলে, উত্তর হান্তা দিলে। আচ্ছা, ক চাইন, নানা বাড়ি আছলে, বালা কথা। ক চাইন, তোর কিতা নানার বিয়াত আছলে না নানির বিয়াত আছলে? অখানটা কই দে। বেপাটি মাত মাতিও না, না করলাম। আমার নানারও বিয়া নাই, নানিরও বিয়া নাই। বেবাট? বেবাট কারে কইলে? যাও, ইন থাকি যাও, যাও কইছি। তুই বেবাট কারে কইলে অখান আগে ক, বেবাট কারে কইলে? তুমারে কইছি, তুমি বেবাটি মাত মাতো না। বাজারর মাছআলা বেগদি করে না, আমি একটা বাড়ি মারি দিমু কইলাম, তো ঠিক, ঠিক অইছে বে, জানো তুই মরছি না। যাও, যাও, যাইতায় কইছি, যাওগি, ইন থাকি যাওগি তুমি। যাই হোক বে, কিতা গর নি, তো গর নি, এই তাঙ্গো তোরে লইয়া, তো কই তুই গুতা মারি, গুতা মারি দেবো। যাও। গুতা মারি দিমু কইলাম। কোথাও পানি দেয় না। এক কথার কতবার জিকা করলাম, কতবার জিকা করলাম, জবাব দিল নি, জবাব দিল হালান জিবালা, জিকা করছি সকালবেলা। আস্তে একটা, আস্তে একটা দুম, দুম করলা কেন? ডুগু অইছইন দুই লাখান আমার। এই হুন, তোরে আমি এক কথা কই। হ্যাঁ? তেরা? ও তেরা। দেখলায় নি? চকুর পলকে লগে, হ্যাঁ, লাফাত্ত অইগেলো। কই গেল আরামজাদা? হ্যাঁ? অখন আমি তারে গিয়া কুনানো তুকাইতাম, কুন আওরো গিয়া তুকাইতাম? হ্যাঁ? দুইওটা সাবালে, দুইওটা সাবালে আমারে পাগল বানাইলিবা। আও, আও রে ময়না, আইস। আসমানেরও তারা বিছানা। এই, এই, হারামজাদা, এই, এই কই আছলে? পিছ থাকি কুনানো বাগা মারছস? হ্যাঁ? চলে, চলে। জ্বলবো। 1 মিনিট আব্বা, 1 মিনিট। ও কিতা কয়? তুমি আমার নিজর বাপ। এই, এই তোরে কিতা করতাম আছলাম? আমার পিছ থাকি গেছলে কই? আগে ক বেটা, তুই আগে ক আব্বা। সরি, আগে ক, আপনে আমার নিজর বাপ নি? কে, তোর কিতা খিয়াল আমি পরর বাপ নি? এই, এই! কিলা নিজর বুঝতাম? দুই হাত দি মারছো না, এক হাত দি মারছো, কথা হাছা কইলাও আব্বা। এরে, এরে, কই দে, কই দে, কই গেছলা, কই দে। এই। তুমি আগে কও, দুই হাত দি মারছো নি না এক হাত দি মারছো, অখান দেখ বেটা কই তো। এই, মাছ যে ইগুইন বেগর মাঝে তরকারি অই যার, ইখান খিয়াল আছে নি, কুন বালা মাছ লইছলাম? ও, এর লাগি আইছি দিলে খুশি না। এর লাগি তাই কইছে, বাজারো মাছ গো, মাছ আব্বা, এই, এই, তাই কে, তোর কুন মা লগে আছলে মাতো? না, না, আব্বা, তোমার হর কুন অইবো? তাই মা নাই বা। কিতা কইলে, তাই লগে? তাই কে? এই, তোর কুন মা লগে গেছলে দেখা করাত? আব্বা, ইগু আমার মা নায় বা। ইগু আল্লাহ দিন তোমার বিয়া করি, ইগু তো তোমার মা অইবো। তোমার ফুয়ার বউ অইবো। কিতা কইলে, আমার মা? আমার মা? দেখরায় নি সাবস, বাবা তো বাক্কা আগ বাড়ি গেছইন। একলা একলা একবারে বিয়া উয়া গাটাইলিরা। বাপর দরকার পড়ছে না, নায় নি? ইয়া আল্লাহ, ইয়া গজব। আব্বা, ইতা আপনে কিতা বলইন আব্বা? অত একটা কথা অইলো নি আব্বা? টেকা পয়সা লাগবো না নি বিয়াত? এর লাগি আপনারে কিলা আমি না কইমু? আপনারে কইমু, বড় ভাইসাবরে কইমু। আর আমার কান্দাত বইয়া বরযাত্রী ভাবি যাইবা না নি? এর লাগি তোমারে কইমু আব্বা। আমি নিজে নিজে একটু ট্রাই করাম আব্বা, একটু আগ বাড়িয়া, আগ বাড়িয়া তোমার কাম কান্দারে একটু আটাইয়া থই। ওটা আর কুনতা নায় আব্বা। বুঝছো নি? অয়, বুঝছি, বুঝছি। টেকার দরকার অইলে বাপরে লাগবো। এর আগে বাপর কুনু দরকার নাই, নায় নি? তুমি আগ বাড়াইরায়, বাপর কাম তুমি আগ বাড়াইরায়, নায় নি? আমার অত টেকার মাছ নষ্ট অইয়া যার। আট, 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 আট। আব্বা, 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 গুতা মারিও না, আব্বা। কিতা করবে? গুতা মারিও না। তুই কিতা আমারে ফিরতে নি? তে যা, যা, আট, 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 ফাটাইলি। বাড়ি মারিও না রে বাবা, বাড়ি মারিও না রে বাবা। আট, আট ভাই। তোরে আর কিসে দেওয়া দিত না, এসে যাইবে কি তোর মাউগো লগে আবার দেখা কথা। ও আবার মাউগো, মাউগো কোনে বা? আট, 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 আব্বা, আট। আব্বা, ওখান বাড়ি মারলে আব্বা। গলা আটা, গলা আটা, আট, আট, আট। সুনা মিয়া ভাই, চিন্তা কররাম, কইতাম নি না কইতাম না। হায় রে হায়, তুমি কইবায় কি কইতায় না, ইটা তোমার ব্যাপার। তুমি যদি কও না, না সুনা মিয়ার কুনতা আয় যায় না, যায় না রে ভাই, বুঝছো কি? তে কইলাই। না কইলে নু তোমারও ক্ষতি, বাদে নু আমারে দুষবায়। হ্যাঁ? হাছা, হাছা কইলে নি? তে সকাল কও, দেরি করছ কেনে? তোমার ভাই, অউ যে তেরা মিয়া, সবে তারে কইন সিধা। আসলে তো হে তো সিধা নায়, হে মামলতর সিধা। ওই রে ভাই, ও তুই আমার মন পাইলে, বুঝছস নি? ও অনে বাদর খান কইয়া যা। হে স্যার, তোমার বাপরে বুঝাইয়া তোমারে বাড়ি থাকি বিদায় করিত। হে তো তোমার বাপরে খালি কুবুদ্ধি দে। ওই রে ভাই, ইখান একবারে তুই 100% হাছা কইছস, বুঝছস নি? ই আউনে আমিও পাইরাম। মাঝে মাঝে আমার বউর লগে ফিসফিসি করে, বুঝছস নি? অউ জাগাত গেছো রে বো সুনা ভাই, এখন ছলে বলে কৌশলে চলো। হুন বেটা ভাই, আক্কেল আলী, বুঝছস নি? তুই আমার মন পাইলিছস। আইজ তো বুড়ার লগে আমার ফাইট অইবো, ফাইট। চালাইয়া যাও, যেন দরকার লাগে আমারে ডাকিও। ওইসে রে বা আক্কেল আলী, খানোখা তুই আমারে ফাম দিস না। বিপদর সময় তোরে কুনু সময় পাইছি না আমি। তোমার কথায় রে বা সুনা ভাই, মনো আঘাত পাইলাম। বেশি যদি আঘাত পাইলাও, তে কাম করো, দোকানো গিয়া 10 টেকার ভিতরে একটা মলম লইলিও, যেন আঘাত পাইছো, লাগাই দিও, যাও করো, উঠো। তে আর যাইগি? যাওগি, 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 সালাম আলাইকুম। সালাম আলাইকুম। আমি বুঝলাম না, আমার ভাইয়ে বাপে আমারে কিতা করতে চান? জিতা গাড়ি লইতো চাননি। আইজ তো বুড়ার লগে ফাইট অই যিবো। বুড়ার লগে আমার পুরা ফাইট অই যিবো। আইলা রে নয়া দামান, আসমানেরও তেরা। মশা, দিন সব। বিছানা বিছায়া দিমু শাইল ধানের নারা দামান, বউ দামান বউ। আইলা রে নয়া দামান, আসমানেরও তেরা। বিছানা বিছায়া দিমু শাইল ধানের নেরা দামান। নেরা না নারা, যে কোনো একটা অইলে অইছে। দামান বউ, দামান বউ। আইলা রে নয়া দামান, আসমানেরও এই, তোর কিতা অত শখ নি নয়া দামান অইতে? তোরে নু একবারে নয়া দামান বানাইলাম বাবার হুরু হুয়া, তুই চিনত নি আমারে? এরে, এরে বড় ভাইসাব, মুছ তাও দিয়া দিয়া ঘরো বইয়া বইয়া খাইরায় নি। আর আমি ডেইলি ডেইলি বাবার লগে বাজারো যাইতাম। কাইল থাকি তুমি বাজারো যাইবায় বাবার লগে, বুঝছো নি? দেখরায় নি বে, এই বাবার হুরু হুয়া, তুই একটা বড় ভাইরে তুই ফরমাইশ দিয়ে, তোরে নু পিটিয়া অবস্থা খারাপ করিলিমু। ও বাবা, বাবা, তোমার বড় ভাই আমার অবস্থা বলে খারাপ করি দিত। ও, তোর বাবার অবস্থা খারাপ কর। এই, ও বাবা, ও, তো, মারবে না তো, বলো, খুশি। এই, কিতা অইছে? আমি মার, বাবা। কিতা? এই, বাবা, আমার না, আমার ইয়াদি, বাবা, আমার ইয়াদি। মারো, বাবা, মারো, এই, মারো, এই, মারো। দেখতায়, এই, বন্ধ কর, আমি নাই বা। বন্ধ কর, বন্ধ কর, বন্ধ কর। এই, আমার লগে লাগাইতে হবে, আমার অবস্থা খারাপ অইল তখন। তুমি যদি না ধরতে আমার নাক চাপড়া করিবার লাগলো নে। এই, কিতা লাগি দিনে রাইতে দুইওগু মাইর করো? কিতা লাগি বে? আমি করি না তো, তোমার হগিয়ে করে। আজ বাড়িত যাইতে না দিরে। আয়, ঘরো, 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 ঘরো। কত বড় সাহস রে? এ রে, এ কিতা করে? এ রে, বলো মিয়া। দেখেন, তারা বাপু তো কই দিছে। ইয়ে কই আমার একটা ষড়যন্ত্র চলে দেখি আমি আইলাম। মর্জিনা, বালা আছো নি? জি অয় ভাই, বালা। কই গেছলা? গেছলাম সুনামিয়া ভাইর বাড়িত। অউ যে তেরা ভাই আছইন না নি? তেরা ভাইয়ে সুনামিয়া ভাইর বউর মুখা খারাপ নজরে চাইন, খারাপ খারাপ কথাও কইন। অউ বিচার করিয়া দিয়া আইলাম। ই কিতা কইন ভাই? তেরা ভাই তো ইলা মানুষ নায়, তাইন কিলা ই কাম করবা? মানুষর বাহির দেখা যায়, ভিতর দেখা যায় না। আমারও হুনিয়া খুব খারাপ লাগছে। আমার তো অখন ই কথা হুনিয়া তান প্রতি আমার ঘিন্না লাগের আক্কেল ভাই। ঘিন্না লাগার কথা তো, কিলা ভাবির মুখা খারাপ নজর দিল। ও মর্জিনা, ভাইর মুখা একটু খেয়াল রাখিও। কেনে ভাই, আপনে ইলেকশনো খাড়াইতা নি? দূরো, এখন ইলেকশনর সময় নি। বাক্কা আগে যে তুমারে এক টুকা দিছলাম, মনো অয় তুমি ভুলি গেছো। আক্কেল ভাই, আমি আপনারে আমার ভাইর লাখান দেখি। আমিও তুমারে আমার বইনর লাখান দেখি। এর লাগিউ কইরাম, অনউ আটকি যাউক্কা। যাবার আগে দুহাই লাগে, একটু ফিরে চাও, আবার কবে আসবে তুমি, আমায় কথা দাও, আমায় কথা দাও। ও তেরা মিয়া ভাই, হুনো, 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 হুনো। দেখো, তুমারে আস্তা গাঁও তুকাইরাম, কই থাকো? আমি কিতা আস্তা গাঁওত থাকি নি? কই থাকো কইলায় যে? ও তো রাগ করিলায়, তুমার লাভর লাগি আইছি বা। হুনো আমার মাত। কিতা লাভটা কিতা কও চাই? হুনো রে বা ভাই, কিতা কইতাম? তুমি রে বা সিধা মানুষ বা ভাই, তুমার লাগি আমার যে মায়া লাগে, বুঝছো নি? হাছা নি? তুমি চাইরোবায় ঠগা খাইরায়, ইটা দেখিয়া, বুঝছো নি, আমার আর জানে জারের না, অউ তুমারে তুকাইরাম। ওই, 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 ঠগা খাইরাম, ঠগা খাইরাম। ও আক্কেল আলী ভাই, কুনানো ঠগা খাইরাম, অখানতা তো বুঝরাম না, অখান একটু আমারে বুঝাই দিবে। ঠগা তো তুমি কয়েক ধরনর খাইরায় বা, তার মাঝে ইম্পর্টেন্ট অইলো দুইটা। একটা ঠগা খাইরায় অইলো তুমার ঘরো, আর একটা ঠগা খাইরায় বাইরে। ঘররটা হুনতায় নি? ওই, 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 ওই। কও, কও। হ্যাঁ, ঘররটা অইলো তুমার যে বড় ভাই, সুনামিয়া। সুনামিয়ারে তো তুমি চিনো না রে ভাই, তুমি তারে মায়া করো। আচ্ছা। হে তো তুমারে, বুঝছো নি, চার তুমারে তুমার তান বাপর সম্পত্তি থাকি হরাইয়া হে একলা সম্পত্তির মালিক অইযিতো। ইতা তো তুমি জানো না রে ভাই, তুমি তো ইতা বুঝোও না। ও আক্কেল আলী ভাই রে, ও তুমি হাছা কথা কইছো রে ভাই। আমার নিজর ভাইয়ে যেখান করে না অখান তুমি কইছো। এর লাগি আমার লগে খালি হিং দেখাই থাকে, বুঝছো নি? হিং দেখা যায় না, মানষর হিং দেখা যায় না, দেখা যায় না। কিন্তু আমি তার হিং দেখি, এ গুতা মারতো চায় আমারে, গুতা মারতো চায় মাথা দি। আমি বুঝছি রে ভাই। তুমারে বিয়াখান করতে দের না মিয়া, তুমি বিয়া করলে আরো আওলাদ পয়দা অইযিবা, আরো মানুষ অইযিবা, তে সম্পত্তির ভাগিদার অইযিবা নায় নি? অতার লাগি তুমারে বিয়াও করতে দের না, তুমি তো বুঝরায় না, তুমি তো আস্তে আস্তে বুড়া অইযিরায়। ওই, ওই, হাছা তো, ওই, ওই, 2 নম্বর। এরে, 2 নম্বর ঠগাটা কিতা? অখান একটু খুলাসা করি কও। 2 নম্বর ঠগা অইলো, অউ যে মর্জিনা, তুমি তাইরে জানে জিগারে বালা পাও, কিন্তু তাই তো তুমারে বালা পায় না। তাই আস্তা গাঁওর ফুয়াইন্তরে, বুঝছো নি, চিঠি দে, আমারেও দিছে, আমি তো ইতা পাত্তা দেই না। তুমি বিশ্বাস কররায় না, নায় নি? হুনো, তুমি তো চিঠি পড়তে পারো নি? চিঠি পড়তে পারো না। চিঠি পড়তে পারলে আমি তুমারে পাঁচ ছয়খান চিঠি দেখাইলাম অনে। কিতা লেখছে? আমারে লেখে বা, "I love you." ইতা তুমার, হকলতা তুমারে কওয়া যাইতো না, বুঝছো নি? নাইলে আরো ভাঙ্গিয়া কইলাম অনে বউততা। অউ যে তাইর গেছ থাকি তুমি ঠগাটা খাইরায়, কিন্তু তুমি তো তাইরে বালা পাও, বুঝছো নি? ও তেরা ভাই, হ্যাঁ? ও তেরা ভাই, কার লগে মাতেন? ও তেরা ভাই, বুঝছো নি আমি কিতা কইছি? ও ভাই, বুঝিয়া তো আমি শর্ট খাইলিছি, আর শর্ট খাইয়া ডাট্টু অইগেছি রে ভাই। আমি বাইকটা ছাড়ি দিছি, কিন্তু হউ যে কাল নাগিনীর কথা কইছো, হগি আমি শর্ট খাইলিছি, শর্ট খাইয়া ডাক্তার অই গেছি রে ভাই। ও, অখন বুঝো, তুমি হুনো, আইজ গিয়াউ বাড়ি, তুমি তুমার সম্পত্তির আধাখান চাইবায়। আর মর্জিনার লগে দেখা অইলেউ কইবায় তুমার সবটা ফিরাইয়া আনতো। তুমি যেতা যেতা তাইরে দিছো, অতা ফিরাইয়া আনবায়। ওই, ওই, না, আমি আমার ভাইর খান ছাড়ি দিমু। ও কাল নাগিনী ফুড়ির খান ছাড়তাম না রে ভাই, ফুড়ির খান ছাড়তাম না। তে দেরি করি না, যাও। আয়, আয়, কুনবায় যাইতাম? ও বাড়িত যাও। ও বাড়িত যাইতাম। অয়। ওই আমি শর্ট খাইয়া সবটা ভুলি গেছি। শর্ট খাইয়া সবটা ভুলি গেছি। আমি জাগাত আছি নি, ছইয়া দেখো। আছো, জাগাত আছো। হুনো, কুনু দরকার অইলে ভাইর গেছে আইও। ভাইয়ে বুদ্ধি দিমু তুমারে, বালা বুদ্ধি দিমু, খারাপ কুনতা দিতাম না। আচ্ছা, আচ্ছা, যাও গি। হ্যাঁ? যাও গি। আচ্ছা। খবিসর খবিস, যন্ত্রণা যন্ত্রণা, মাইলো না, মাইলো না। আমারে কুনটা জুরে মারি দিছে, খবিসর খবিস। লাল ভাই। হ্যাঁ? ভাত খাইলা না? কই যাও বারইয়া? ভাত খাইছি না, অখন খাইছি না, পরে তো আইয়া খাইমু। আর ভাবি, তুমারে এখান কথা কই, তুমি অখন থাকি আমারে কম কম মাতাইও। নাইলে তুমার যে জামাই, কুনদিন বাঁশ দি বাড়ি মারিয়া, এক বাড়ি মারি ফালাই দিবো। কিতার লাগি মারিলিতা? ও হুনো মা, এর লাগি কিতা আমি আমার দেওররে মাতাইতাম না? ওই, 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 মাতাইতায়, আর বাদে জামাইরে দি মাইর খাওয়াইতায়। ও লাল ভাই, আমি কিতা কইছি নি তুমার ভাইরে তুমারে মারতা? আমার উপরে তুমি রাগ করিও না। ভাবি, আচ্ছা, ইতা ফুকনা ফুয়াক তেরা মিয়ারে দেখাইও না, বুঝছো নি? তেরা মিয়া তুমার ফুকনা ফুয়াকে কুনু সময় গলতা নায়। ও লাল ভাই, তুমি বড় একরুকা, মায়া বুঝো না। আমি মায়া দয়া সবতা বুঝি, সবতা তেরা মিয়া বুঝইন, বুঝছো নি? তুমার যে সল্টু, যেগিয়ে তুমারে বিয়া করছে, হগিয়ে বুঝায় না, বুঝছো নি? হগিরে তুমি বুঝাইও, বালা করি বুঝাইও। যারে বুঝাইতায়, তারে বুঝাইও, বুঝছো নি? হুঙ্গা মাইলে নেউরি, একটা সাদা সিধা সুনামিয়ার মতো জামাই পাইয়া তুই দেওর দেউটা কইছে মায়া বুঝে না, খাড়া। খাড়া তোরে সুনামিয়া মায়া বুঝাইতাম। এই, কিতা গো? তুই কিতা তেরা মিয়ার লগে ফিটিস ফাটিস করস? তোর কিতা এমন মায়া দয়া বুঝে না? কিতা বুঝে যাই তুই? তুমার কথা মাতের, আমি কিচ্ছু কইলাম না। কিতা কইলে না তুই? আমি কিতা দেখছি না নি? আমি সুনামিয়ার চউখ কিতা কানা নি? মায়া করি কিতা এক কথা মাততাম পারি না? কিতা তুই মাততে? তুই মাততে কি? তুই মায়া করি আমার লগে মাততে? আমি তোর জামাই, স্বামী, হাজবেন্ড। তুই আমার লগে মাততে? তুই তার লগে মাততে কিতা গো? তুমার ভাই আমার দেওর, আমি কিতা মাততাম পারি না নি দুই কথা? দেখলায় নি, জুতা লইয়া আমার মাথাত বাড়ি, তুমি চিনো কি আমারে? ছি, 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 ছি। তুমার লগে মাতিয়া পারছি না। ও না, না, আমার লগে মাততে পারতে নায়। পারতে তুই তেরা মিয়ার লগে। আজকু বাবা বাড়িত আউকা, কইমু তুমার হুরু ফুয়া, বাবার হুরু ফুয়া, আজকু কাটাই দিবে তুই। আমি তো কাটিম, সেটাই দিমু তোরে। তোরে সেটাই দিমু গো। খালি প্রত্যেকটা মানুষ খালি কি না, খালি বুদ্ধি মাত মাতবো, খালি বুদ্ধি মাত মাতবো। ওই যে একটু আগে যেগুলো মাতাইছে না, ও তো কইছে, ও বেটার মনে হয় মিজাজ গরম না নি, ও তো এগুলো সামনে। ও তো আমারে একটু আগে কইছে না নি। কই, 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 ওবা যাই, কইছে, মানে, খালি ওটা মাতে মাতে, বুঝছো নি? আর কিতা পারতো তোমার লাগে? ও মর্জিনা, একটা কথা, একটা কথা আমি তুমারে কইলে, মনো করো আল্লার হুকুম অইলো, তুমারে আমি বিয়া করলাম, মনো করো। তো বিয়া করলে তো আমরা সংসার শুরু করমু, আল্লায় দিলে বিসমিল্লাহির রহমানির রহিম কইয়া সংসার শুরু করমু। আচ্ছা, পয়লা বছর, পয়লা বছরর একটা হিসাব আমি দিলাম, পয়লা বছর তুমি আমারে কয়টা বাইচ্চা দিবায়? ছি, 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 ছি। তুমার কিতা হায়া শরম কিচ্ছু নাই নি? আর বছরো মানষে বাইচ্চা কয়টা দেয়? আল্লাহ মাবুদ, ও মর্জিনা, রাগ করো কেনে? রাগ করলে বাঘ যায়, রাগ করিও না। মানষে বিয়ার আগে কত পলান করে, বুঝছো নি? আমি অইলে একটা পলান করার চিন্তাধারা করিয়া আমার মনো মাঝে আনছে, কিতা জিকা করিলাই। ইনো রাগ করার কিতা আছে, কও চাইন? ওই যে আমার নানা বাড়ি আছে না নি, হেদিনকু আমি গেছলাম আমার নানা বাড়ি। নানা বাড়ি যে আমরার খালা বকরি আছে না নি, অউ খালা বকরি এক লগে সাতটা বাইচ্চা দিছে। এর লাগি কই, এর লাগি একটা কইতাম, নয়া করি পলান করি জিকা করি, তুমি কয়টা দিবায়? চুপ, মুখ বন্ধ করো। যেতা মুখে দিয়া খালি অতা মাতো। আড়ুয়ামির একটা সীমা থাকা দরকার। অউ যে তুমি আমারে একটা কুদানি মারছো, অউ যে একটা কুদানি মারলায়, আমি কিন্তু হার্টর রুগী, হার্টর রুগী কিন্তু আমি যেকুনু সময়, যেকুনু সময় একটা দুর্ঘটনা ঘটি যিতো পারে। বাদে, বাদে কিন্তু তুমিউ ঠেকবায়। আমার তো জানে কয়, তুমার মাথার মাঝে কিছু দি বাড়ি মারিয়া সারা জীবনকুর লাগি ঠেকি যাইতাম। ও সোনা মাই, ও কাল নাগিনী বেটি, ও করলেটা কিতা তুই? হি? তুই ইচ্ছা করি মারিলিতে চাইরে। ইয়া আল্লাহ, আল্লাহ, ডাকাতি তুমার লগে অইতো নায় গো, তুমি বাঘর মইতেল খাউরি, তুমি অউ কথাখানতা কইলা কিলা? হি? খাল লাগিনি বেটি। কিতা কইতাম তুমারে আমি? তুমি কও, আমি তুমারে কিতা কইতাম? ওই, ওই। শিকার লাখান যেতা মুখে দিয়া অতা মাতইন, হায়া শরম কিচ্ছু নাই। ইখান তো আমারে বুঝাইতে পারস বেটি, আমারে বুঝাইতে পারস। তুই বুঝাইতে পারস, এর লাগি তুই গদা তো লইতে নি। আর বাড়ি মারিলি তেরা মিয়ার মাথাত। বাড়ি মারলে যে লেউ বারই যিবো, লেউ বারই যে ডাট্টু ইয়া মরি যিবো। চুপ, মুখ বন্ধ করি লাও। আবার? সিধা যে সিধাউ থাকবায়, কুনুদিন ভালা অইতায় না। আবার ঝাড়ি মারি গো। এই, এই, খবরদার, খবরদার কইলাম মুখবাজি করবে না রে, এক বাড়িয়ে উলা গেলা মানে মারি বেড়াই দিমু। চিনো নি তুমি, না নি আরে। এই সুনা মিয়া, মুখ বন্ধ করলে না নি, না তো আজ চালান দিলাইতাম। বাবা, বুঝলাম না তুমার কথা। আমার বউর সামনে তুমি আমারে কইছো আজ চালান দিলাইতে, না নি? মাই গো, আবার শরমও আছে নি? বউরে মারতে শরম করে না, না নি? এ রে মুখবাজ বেটি, কঞ্জি যেমনে গুতা মারমু একবারে মুখে মুখে তর্ক করছো কিন্তু, জামাই লগিয়ে। ও বেটি, তুমি মুখখান বন্ধ করো। এই সুনা মিয়া, তেরা মিয়া তোর বউ লগে মাতলে তোর সমস্যাটা কিতা রে? হায় রে হায়, বাবার মনে কর নলেজ কম রে বা। বালা যুদি মাততো সমস্যা নাই বা, তাই হচ্ছে একবার তেরা মিয়ারে মায়া করে না, মায়া বুঝে না। ইটা বাদ জিনিস নায় নি বা, তুমি কও। কেনে? দেবররে কথাবার্তায় আচার আচরণে মায়া করা লাগে না নি? হায় রে হায়, তুমি বাবা সুনা মিয়ার বাবু যা জ্ঞানহীনর মতো মাতরায়। আমি আগেও কইছিলাম তুমার গুন্ডা গুয়ারে আগে বিয়া করাও, তুমি আমারে বড় বড় করি আমার উপরে গাঢ় বিয়া করাইলায়, বুঝছো নি? তে অখন কিতা করতে চাইরে, হে? অনি আর সুনা মিয়া কিতা করতা? সুনা মিয়ারে তো মুখবাজ নগাইয়ে গতাইলিছো। আব্বা, দেখিও নি, কথায় কথায় আমারে খালি মুখবাজ কইরা। আচ্ছা গো মাই, তুই কার লগে কিতা মাতস ভাইয়া? আয়, ঘরো আয়। ওই, ঘরো যাও, ঘরো যাও। মদরিছ মিয়া, মদরিছ মিয়া, তুমার হুরু করে কাটি দিমু। কাটি দিমু, কুন সময় গলার ধরে কাটি দিমু। মার্ডার কেসো আসামি সুনা মিয়া অই যিবা। সুনা মিয়া মার্ডার কেসো আসামি অই যিবা, বুঝছি? ও মর্জিনা, অত তাড়াহুড়া করি কই যাইরায়? বাড়িত যাইরাম ভাই। দোয়া করিও, আমেরিকা থাকি আমার সব কাগজপত্র আইছে, অদ্যউ যাইমুগি। এরে, তুমারে খুব সাতাইছি, মনো কুন্তা নিও না। ভাই, হুনিয়া খুব খুশি অইছি, কিন্তু অখন তো আমরারে ভুলি যাইবা। ভুল কইলায়, অন্তত তুমারে ভুলতাম নায়। তুমারে তো সারা জীবনর লাগিউ চাইছলাম, কিন্তু পাইলাম না। পাইতা না কেনে? মন থাকি চাইলে অবশ্যই পাইবা। হ্যাঁ? তুমি হাছা কইরায় নি? আর একবারতা কও চাই। নিজে চুর অইলে বাপরে দিয়াও বিশ্বাস নাই। বিশ্বাস রাখিও, আমি হাছা কইয়ার। আর তেরা মিয়া? তুমি পাগল অইছো নি? অউ সিধারে আমি বিয়া করতাম? অয়, অয়, ইখান তো হাছা। ই সিধারে কেনে তুমি বিয়া করতায়? আমি জলজ্যন্ত মানুষ তুমার সামনে খাড়া। কয়দিন পরেউ তো আমেরিকা যাইমু। আমেরিকা গেলেও বুঝছো নি, গ্রিন কার্ডটা পাইয়া আমি তুমারে নিমু। তুমি খুশি নি? খুশি না নি? কত খুশি অইছি আমি। আমি কতদিন তুমারে বুঝাইতাম চাইছি অউ জিনিসটা। আমি তো আসলে যাইমুগি আমেরিকা, কিন্তু তুমি বুঝছো না। আইয়া যে শেষে বুঝছো, আমি আসলে খুশি অই গেছি। বুঝাইয়া কইলে তো ঠিকউ বুঝলাম অনে। তে যাওয়ার আগে তো তুমার লগে দেখা অইবো আমার, নায় নি? ও, দেখা অইতো না কেনে, দেখা অইবো। হাছা? তাইলে আমি যাইগি? আচ্ছা রে, আমি হাইঞ্জা বাদে তুমার বাড়িত যাইয়া তুমারে ফোন দিমু। তুমি বারোইও। আচ্ছা, হ্যাঁ? তাইলে যাই। আচ্ছা, ওকে, যাও, হ্যাঁ। বুঝছো নি? তেরা মিয়ার কান্দা দেখিয়া আমার খুব খারাপ লাগে। বুঝছি, বুঝতাম না কেনে? প্রেমর মাঝে ছেঁকা খাইছে, বুঝছো নি? এখন বুঝরা, কত জানে, কত চাউল গো। হে তুমার ছোট ভাই, তুমি বড় ভাই অইয়া তার ধরম দেখরায় নি? হায় রে হায়, ধরম দেখরাম না। নিজরও খারাপ লাগে, বুঝছো নি? আমি বড় ভাই তো, এর লাগি কুনুদিন প্রেম করছি না। হ্যাঁ? প্রেম করছো না? হায় রে হায়। তুই দেখি আরো পেছনে আমারে ফালাই দিলে মাতাই মাতাইয়া। কিতা তোর কি আর? আমি মাততাম চাইরাম নি, তুমি তো আমারে মাতাইলে। হায় রে হায়, তুই পয়লা মাথা তুলে গজন। অখন কিতা লাগি আমারে পেছনে মারাইলে? ইতা করে করে রে, তুমরা সুনা মিয়ারে কিতা মারিলাইতায় নি, কিতা গাড়িতায় নি? মাইলে নুরি, কাটা কাফিরর কাটা কাফির। তোর বাপ মনে হয় কাটা কাফির আছিল। অউ কামটা তুই আমার লগে কিলা করলে? কিলা করলে? তোর এখন আর দুখ অইলো না নি? ও তো ফাঁসানি নিবে, তুই ফাঁসানি নি। বাপ ভাইগুর বংশ মনে হয় ফাঁসানো। ফাঁসানি কুনু বংশ আছে নি? ফাঁসানি। ও ফুত, কান্দিও না রে ফুত। কান্দিয়া কিতা করতায়? এক ফুড়ি গেছে, 10 ফুড়ি বাবা, বাজার বাছিয়া তুমারে সুন্দর বেটি আনিয়া বিয়া দিয়া দিমু। কান্দিও না রে ফুত। আব্বা রে বা, তুমার মাতটা রে বা ভালা লাগে না রে আব্বা। আমি দোষ করি কিতা করতাম? 10 কোটি কিতা করতাম আব্বা? মানষে 10 কোটি বিয়া করে। কোথায়? ও বেটা, কইরা মেঘু গেছে গি। বাবা, সুন্দর দেখিয়া বেটি এগু আনিয়া দিমু, সুন্দর দেখিয়া, বুঝছো নি? কান্দিও না। ইটা সুন্দরর কুনু ব্যাপার না রে বাবা, কারণ মনর ব্যাপার। আমার মন দিলাইছি, দাড়ির মুড়িরে দিলাইছি বা, এর লাগি তো কষ্ট পাইলাম, বুঝছো না কেনে? ও, ইখান অবশ্য ঠিক রে বাবা, মন তো দিলাইছো। অখন কিতা করতাম বাবা, অখন কান্দিলে পাইলিবে নি অখন? বাবা, এখান কথা কইবায় নি? ইখানো আমার দুষটা কিতা আছে রে বাবা? আমি তাইরে কুনুদিন কুনু মারছি নি বা গালিছি নি? একটু রাগ গুসা করছি আব্বা। এরপরে কিলা আমারে ছেকাটা দিল আব্বা? ও আব্বা, ছেকা খাইলে কইলজার ভিতরে ধরে মনো কয়। আমার কইলজা ফাটি যায় আব্বা, বুঝছো নি? আমি বুঝরাম রে পুত, অখন কিতা করবায়? তুমি একটু শান্তি অও। ও আব্বা, আব্বা রে বা, মানষর মনো অত লোভ নি আব্বা? তাই আমেরিকা যিতো আব্বা। আব্বা, তুমি কও, আমি তাইরে কিতা বদুয়া দিতাম নি? যদি না আব্বা বদুয়া দেই আব্বা, আমেরিকা যিতো পারতো নায়। প্লেন থাকি লেট্টারি পড়বো আব্বা নিচে। তুমি যদি কও আব্বা, আমি তাইরে বদুয়া দিমু। কও কিতা করতাম? না রে পুত, ইতা পারে না, বদুয়া দিতো পারে না। তাই একজনরে বালা পাইলিছে, গেছে গি, ইগু তাইর ইচ্ছা। এর লাগি তুমি বদুয়া দিলাইতা নি? তুমি নু তাইরে বালা পাও, কেউ কেউরে বালা পাইলে বদুয়া দেয় নি? ও আব্বা, ইখান ঠিক কথা কইছো। আমি তো তাইরে বালা পাই। এখন আমার জানে কত বুদ্ধি করে আব্বা, বুঝছো নি? আমি কিন্তু বদুয়া দিতাম না। আমি আপনার কথা রাখমু আব্বা, আমি তাইরে কিন্তু বদুয়া দিতাম না। তবে আরো খান কথা আব্বা, আমি তাইর লাগি দোয়া করতাম পারতাম না। ইখান তুমি আমারে অনুরোধ করি করলে অইতো না আব্বা, দোয়া করতাম না আব্বা। আচ্ছা, আচ্ছা, দোয়া করিও না, তবে বদুয়া খান দিও না। আর বাবায় দেখমু গিয়া তুমার লাগি সুন্দর দেখি এগু কইনা পাইনি। তবে রে পুত কান্দিও না, কান্দিও না, বাবার অনু কষ্ট লাগে তুমি যে কান্দিরায়। বুঝছি আব্বা, অখন বিয়া শাদি করতাম না আব্বা। আমার মনটা আমি বুঝ দিমু। দরকার অয় আব্বা আমি আজীবন, আজীবন বিয়া করতাম না। না, না বেটা, ই কিলা অইবো বে? তুই আজীবন বিয়া না করলে না কিলা অইবো? আমার কিতা শখ আহ্লাদ নাই নি? আমার ফুয়ার বউ দেখতাম, আমার হুরু ফুয়ার বউ দেখতাম, নাতিনশা দেখতাম, আমার কিতা শখ আহ্লাদ নাই নি? ও তো বড় ভাই সাব আছইন, ভাবি আছইন, তুমার তো শখ তো কিছু আল্লায় মিটাইছইন। আমার যখন আল্লায় টাটা বানাইলা, কিতা করমু আব্বা? না রে বা, না রে বা, তেরা মিয়া, ইখানতা করিস না, আমি তোর লাগি এগু কইনা দেখি। অখন দেখিও না, পরে দেখবায়নি, জান টান দেউক আগে আমার। বুঝছো নি? আসলে ঘটনা অইলো, আমরা খুশ, তুমি খুশি নি? তুমি খুশ নায় নি? না। কেনে? না, খুশি নায়। আর তুমি বেজার অইলে তো অইতো নায়। আমরা তো তুমারে পাওয়ার লাগি মানে কত ছলচাতুরি করলাম, দিলায় না। পরে তো ঠিকউ। ও বা আক্কেল আলী ভাই, বিয়া করছো খবর পাইছি বা। জি অয় ভাই, দোয়া করবা। আর ও বা, আগামী মাসে বুলে সৌদি আরব যাইরায় গি? তুমার আব্বায় আমারে ফোন দিছলা, ফোন দিয়া কইলা। বালা রে বা, যাও। কিতা? তুমি সৌদি আরব যাইরায়? তে আমি আর যাইগি রে ভাই, পরে দেখা অইবো নে। জি আচ্ছা ভাই, যাউক্কা। যাই। কিতা? তুমি সৌদি আরব যাইতায়? আমারে আমেরিকাত যাইতায় কইয়া বিয়া করলায়, আর অখন তুমি সৌদি আরব যাইতায় না নি? তুমি তো বউত বড় বেইমান। তুমার লাখান বেইমান আমি ই এলাকার মাঝে দেখছি না। আচ্ছা, হুনো, এরে আমার হুনাইও না, হুনাইও না, মুখ বন্ধ রাখো। কোন মুখে তুমি মাতরায় আমার লগে? আমার কথাটা বুঝার চেষ্টা করো। আর বুঝা লাগতো না, থাকো তুমি। আমার মাত গেলাম আমি। এ মর্জিনা, এরে। থাকো তুমি। আমার মাতখান হুনো, এরে।